హలో మై డియర్ బంగారమ్స్, ఎలా ఉన్నారు అందరూ? డీనో అన్న ఈరోజు రివ్యూ చేస్తున్నాడు టీవీఎస్ రానిన్ 225. దీని ఒక వాక్ అరౌండ్ రివ్యూ ఆల్రెడీ ఇచ్చేసాను, వివరాలు ఇచ్చేసాను, దాంట్లో యాక్సెసరైజ్డ్ బైక్ కూడా చూపించాను. సో ఈరోజు మీకు రైడ్ రివ్యూ తీసుకొస్తున్నాను. మీరు అందరూ అడిగారు బండి ఎలా ఉంది నడిపించడానికి. రియలీ ఇంట్రెస్టింగ్ బైక్ అండి. మీరు చూడొచ్చు, ముందు బ్యూటిఫుల్ లుకింగ్ ఈ టీ షేప్డ్ హెడ్ ల్యాంప్, ఎల్ఈడి లైట్స్, ఎల్ఈడి టర్న్ ఇండికేటర్స్, ఆరో షేప్డ్, మంచి బ్లాక్ ప్యాటర్న్ టైర్స్, 41mm USD గోల్డ్ అనోడైజ్డ్ షో బిగ్ పిస్టన్ ఫోక్స్ అనమాట. సో ఈ సెగ్మెంట్లో ఎవరు ఆఫర్ చేస్తలేరు బిగ్ పిస్టన్ ఫోక్స్. సస్పెన్షన్ వాల్యూ ఫర్ మనీ పరంగా నెక్స్ట్ లెవెల్. ట్యాంక్ 14 లీటర్ ట్యాంక్, డ్యూయల్ టోన్ కలర్. ఈ డిజైన్ కూడా కంప్లీట్లీ డిఫరెంట్. ఇటువంటి డిజైన్ ఎవరి దగ్గర నుంచి కాపీ కొట్టారో వాళ్ళు చెప్పలేరు. కంప్లీట్లీ న్యూ డిజైన్ సిలబెట్. హ్యాట్స్ ఆఫ్ టు టీవీఎస్, ఒక కొత్త బ్రీడ్ క్రియేట్ చేశారని చెప్పొచ్చు. ఇంజిన్ 225cc సింగిల్ సిలిండర్ అండ్ ఫ్యూయల్ ఇంజెక్టెడ్ ఇంజిన్ అనమాట, ఆయిల్ కూల్డ్, 20 bhp, 20 Nm టార్క్, 5 స్పీడ్ గేర్ బాక్స్ అనమాట. రానిన్ అనే పేరు ఇక్కడ ఉంది. డ్యూయల్ టోన్ వేరియంట్. సో దీంట్లో 3 వేరియంట్స్ వస్తాయి. 1,49,000 నుంచి స్టార్ట్, 1,68,000 వరకు 3 వేరియంట్లు వస్తున్నాయి. టాప్ వేరియంట్లో మీకు డ్యూయల్ ఛానల్ ABS, గోల్డ్ అనోడైజ్డ్ ఫోక్స్, ఇంకా బ్లూటూత్ కనెక్టివిటీ అన్నీ ఉంటుంది. బేస్ వేరియంట్లో మీకు ఈ గోల్డ్ అనోడైజ్డ్ ఫోక్స్ కాకుండా బ్లాక్ కలర్లో USD ఫోక్స్ వస్తాయి. అండ్ డ్యూయల్ ఛానల్ ABS కాకుండా సింగిల్ ఛానల్ ABS వస్తుంది. అండ్ టైర్స్ చూసినట్లయితే వెనకాల 130 సెక్షన్ టైర్, స్పెషల్లీ డెవలప్డ్ రెమోరా టైర్స్ అనమాట. ట్రెడ్ ప్యాటర్న్ కానీ టైర్ కాంపౌండ్ కానీ అంతా ఈ బైక్ కోసం, ఈ క్యారెక్టర్ని సెట్ చేయడానికి, షూట్ చేయడానికి చేయబడింది. వెనకాల టెయిల్ ల్యాంప్ చాలా బ్యూటిఫుల్గా ఉంది అండ్ చాలా వెల్ ఇంటిగ్రేటెడ్గా ఉంది. అండ్ పాత కొంచెం ఒకలాంటి మనకి SD లుక్ అది వస్తుందన్నమాట, SD జావా లుక్. వెనకాల టెయిల్ ల్యాంప్, ఇది మన మడ్గార్డ్ చూస్తున్నట్టయితే. ఈ గ్రాబ్ బార్ నాకు నచ్చలేదు. ఫస్ట్ థింగ్ నేను తీసేస్తాను కొంటే బైక్. కొనడానికి చాలా టెంప్ట్ అవుతున్నాను. సీట్ చాలా బాగుంది, రైడర్ కంఫర్ట్ చాలా బాగుంది, కానీ పిలియన్ సీట్ అంత స్పేస్, ఇంకా కొంచెం స్పేస్ ఇస్తే బాగుంటుంది, కానీ మేనేజ్ చేయొచ్చు. పిలియన్తో కూడా రైడ్ చేశాను కాబట్టి. సో ఇప్పుడు బండి వివరాలు అయిపోయినాయి. బ్రేక్ ఏమో 300mm డిస్క్ ముందు, 240mm డిస్క్ వెనకాల. ఇది డ్యూయల్ ఛానల్ ABS మోడల్. సో ఇప్పుడు రైడ్ చేసి ఎంజాయ్ చేద్దాం. Okay, here we go for the top. ఓకే, క్విక్ టాప్ స్పీడ్ టెస్ట్. ఈ స్పీడో కన్సోల్ ఆఫ్సెట్ స్పీడో కన్సోల్ అనమాట. బ్లూటూత్ కనెక్టివిటీ, టర్న్ బై టర్న్ నావిగేషన్, కాల్, SMS, ఈమెయిల్ అలర్ట్స్ అన్నీ కూడా దీంట్లో మీకు ఇవ్వబడును విత్ TVS కనెక్ట్ యాప్. ఇప్పుడు మనం బయటికి వెళ్దాము. సో రైడ్ చేయడానికి ఎలా ఉంది మీరు చూడవచ్చు. అందరు ఇష్టం వచ్చినట్టు వస్తున్నారు. దేవుడా, సేఫ్గా సుఖంగా ఇంటికి వెళ్ళి చేరాలని ప్రేయర్ చేసుకుంటున్నాను. సో ఇటువంటి భయంకరమైన కండిషన్స్లో కూడా బండి చాలా నీట్గా, చాలా కన్సిస్టెంట్గా, స్టడీగా పర్ఫామ్ చేస్తుందండి. హ్యాట్స్ ఆఫ్. TVS ఎప్పుడు కూడా బిల్డ్ క్వాలిటీ నెక్స్ట్ లెవెల్ ఆఫర్ చేస్తారు. వాళ్ళ ఎలిమెంట్స్, వాళ్ళ ప్రోడక్ట్స్, వాళ్ళ
వాళ్ళు యూజ్ చేసే ప్రతి ఒక్క ఎక్విప్మెంట్ కూడా నెక్స్ట్ లెవెల్ ఉంటుంది. సో ఇన్ టర్మ్స్ ఆఫ్ క్వాలిటీ అటువంటిదే ఇది కూడా. అండ్ దీంట్లో అసలు యాక్సలరేషన్ చూడండి ఒక రేంజ్లో ఉంది. ఇక్కడ ముందు వేరే వాళ్ళు ఉన్నారు, సో కొంచెం నన్ను తగ్గించుకోవడం బెస్ట్. విజిబిలిటీ అస్సలు లేదు, అసలు హెల్మెట్లో ఏం కనిపిస్తలేదు, అంత ఘోరంగా వర్షం పడుతుంది, హెల్మెట్ అంతా ఫాగ్ అప్ అయిపోతుంది. పిన్ లాక్ ఉన్నా కానీ ఏజీవీ దాంతోపాటు వచ్చే పిన్ లాక్ వైజర్. కానీ ఇప్పుడు బండి గురించి మాట్లాడుకుందాం. కంఫర్ట్ చాలా బాగుంది, టార్క్ చాలా బాగుంది. ఈ రేర్ స్ప్రాకెట్ అనేది వాళ్ళు ఎంత ఇచ్చారని చెప్పలేదు, కానీ ఖచ్చితంగా 50 టూత్ రేర్ స్ప్రాకెట్, ఎందుకంటే టార్క్ దీంట్లో మెయిన్ హైలైట్ అనమాట. 20 న్యూటన్ మీటర్స్ టార్క్ ఆఫర్ చేశారు. అండ్ మీకు మెజారిటీ ఆఫ్ టార్క్ మీరు 4th గేర్లో మీరు ఎంజాయ్ చేస్తారు. అంటే 4th గేర్లో నార్మల్గా మీరు వెళ్ళొచ్చు, థ్రాటిల్ తిప్పితే ఇమీడియట్గా మీకు ఆ టార్క్ అందుకుంటుంది. సో చాలా చాలా మంచి రైడబిలిటీ ఆఫర్ చేశారు. అంటే యూజబిలిటీ, మీరు నార్మల్ సిటీలో నడిపించేటప్పుడు మీరు 4th గేర్లో మెల్లిగా క్రూజ్ చేసుకుంటే వెళ్ళొచ్చు. అదే పరంగా మీరు సడన్గా ఓవర్టేక్ చేయాలంటే మీరు దాంట్లోనే ఒకటేసారి థ్రాటిల్ తిప్పేస్తే చాలు. ఇప్పుడు చూడండి, ఏమన్నా వెళ్తుందండి బండి, ఒక రేంజ్లో వెళ్తుంది. అసలు ఏమన్నా జోష్, ఖతర్నాక్. 100 స్లో డౌన్ చేసేస్తున్నాను. టాప్ స్పీడ్ కొట్టడానికి మనకి అవకాశం లేదు ఇక్కడ. కానీ హై స్పీడ్ స్టెబిలిటీ గురించి కాదు ఇది, టాప్ స్పీడ్ గురించి కాదు ఇది, బేసిక్లీ టార్క్ గురించి అండ్ రైడింగ్ ప్లెజర్ గురించి. ఎందుకంటే మీరు నార్మల్గా డే టు డే ఆఫీస్కి యూజ్ చేయొచ్చు, సిటీలో యూజ్ చేయొచ్చు, టూరింగ్కి యూజ్ చేయొచ్చు. ఈజీగా మీరు 95 to 100లో మీరు క్రూజ్ చేయొచ్చు ఈ బండి పైన. అండ్ ఇంజిన్ రిఫైన్మెంట్, 0 వైబ్రేషన్స్ అనమాట. వైబ్రేషన్స్ కాలం వెళ్ళిపోయినాయండి. ఆ ఆర్టీఆర్, పాత ఆర్టీఆర్లోనే ఉండే, కానీ ఎప్పటి నుంచి ఆర్టీఆర్ 200 వచ్చిందో, 164 వచ్చిందో అప్పటి నుంచి అసలు 0 వైబ్రేషన్స్ వీళ్ళ ఇంజిన్స్లో మ్యాక్సిమం రిఫైన్మెంట్ ఆఫర్ చేస్తున్నారు. సో దాట్ డజంట్ చేంజ్. దీంట్లో కూడా చాలా రిఫైన్డ్ బేస్ హెవీ ఎగ్జాస్ట్ నోట్తో పాటు చాలా నీట్గా వస్తుంది. అండ్ మెయిన్ సస్పెన్షన్ రైడ్ క్వాలిటీ చాలా బాగుంది. ఎందుకంటే మరీ స్టిఫ్గా ఏం లేదు, యూఎస్డి ఫోక్స్ ఇచ్చారు కాబట్టి సస్పెన్షన్ సెట్టింగ్ అనేది చాలా నీట్గా చేశారు. మనకి మంచి రైడ్ క్వాలిటీ ఆఫర్ చేసేటట్టుకు, అట్ ద సేమ్ టైం ఇట్ మెయింటైన్స్ డైరెక్షన్ చేంజెస్ ప్రాపర్లీ. అండ్ చాసీ మనకి డబుల్ క్రేడల్ ఫ్రేమ్, కంప్లీట్లీ న్యూ చాసీ అంటున్నారు. అండ్ నిజంగా చాసీ స్టెబిలిటీ ఒక రేంజ్లో ఉంది, చాలా బాగుంది, చాలా ఫ్రెండ్లీగా ఉందండి. అంటే మీరు నడిపిస్తూ ఉంటే మీకు అసలు అలసట అనిపించదు. వన్ ఆఫ్ ద మోస్ట్ కంఫర్టబుల్ బైక్స్ దట్ యూ కెన్ బై ఇన్ ద మార్కెట్. ఈ ప్రైస్ రేంజ్లో ఇంత కంఫర్ట్, ఇప్పుడు R15 అట్లాంటిది చూడటానికి చాలా అందంగా ఉంటుంది, కానీ ఆ కంఫర్ట్ అనేది మనకి దొరకదు. అది కొంచెం కమిటెడ్ సీటింగ్ పోస్చర్తో వస్తుంది. సో అటువంటి ఇది ఇబ్బంది పడకుండా ఇది ఒక మంచి ఫ్యామిలీ బైక్గా కూడా ఉంటుంది, ఒక మంచి ప్రీమియం బైక్గా కూడా ఉంటుంది. అట్ ద సేమ్ టైం ఒకే బైక్తో మీరు టూరింగ్ చేయాలి, వీకెండ్ రైడ్స్ వెళ్ళాలి, ఎంజాయ్ చేయాలి, కొంచెం వరకు ఆఫ్ రోడింగ్ చేయాలనుకున్నా అన్ని పరంగా ఇది సాటిస్ఫై చేస్తుంది. ఫుట్ పెగ్స్ అనేది కొంచెం ముందుకున్నాయి. యాక్చువల్గా సెంటర్ సెట్ ఫుట్ పెగ్స్ ఇచ్చింటే ప్రాపర్ స్క్రాంబ్లర్ లెక్క ముందుకు వచ్చేది. సీట్ హైట్ కూడా తక్కువ ఉంది, 795 mm 790 mm ఉంది. సో దానివల్ల పొట్టికున్న వాళ్ళు కూడా చాలా ఈజీగా ఈ బైక్ని ఎంజాయ్ చేయగలుగుతారు, ఈజీగా వాళ్ళు కాన్ఫిడెన్స్తో రైడ్ చేయగలుగుతారు. లేడీస్ కూడా ఇప్పుడు చాలామంది రైడ్ చేయడం స్టార్ట్ చేస్తున్నారు. సో లేడీస్కి ఇది బెస్ట్ స్టార్టర్ బైక్ అని చెప్పదలుచుకుంటారు. ఎందుకంటే చాలా లైట్ వెయిట్, జస్ట్ 160 kilos మాత్రమే, డ్యూయల్ ఛానల్ ABS వేరియంట్. సో 160 kilosలో మీకు అడ్జస్టబుల్ లీవర్స్, సేఫ్టీ పరంగా డ్యూయల్ ఛానల్ ABS, స్లిప్పర్ క్లచ్, ప్రతి ఒక్కటి నింపేశారనమాట. సో గర్ల్స్ ఆర్ విమెన్ హూ లైక్ టు రైడ్ వాళ్ళకి చాలా యూజర్ ఫ్రెండ్లీగా ఉంటుంది ఇది. అండ్ చాలా ఈజీ టు హ్యాండిల్గా ఉంటుంది. మీరు బుల్లెట్ అట్లాంటి వాళ్ళు హెవీ బైక్స్ నడిపించి మీరు అలసట అనుభవిస్తున్నారేమో, అంటే యూ మైట్ ఫీల్ లిటిల్ ఓన్డ్, అంటే టైర్డ్ అండ్ చాలా ఓర్న్ అవుట్గా మీకు ఫీల్ అవుతుంది బైక్ రైడ్ చేసిన తర్వాత. అలా ఉండకుండా ఇది కంప్లీట్లీ ఫెటిగ్ ఫ్రీ రైడింగ్ ఎక్స్పీరియన్స్ ఆఫర్ చేస్తుంది. సో ఆల్ ద గర్ల్స్ అండ్ విమెన్ ఫోక్స్ అవుట్ దేర్, విమెన్ రైడర్స్, వాన్ బీ రైడర్స్, మీకు ఇది పర్ఫెక్ట్ ఆప్షన్. రూకీ రైడర్స్, ఫస్ట్ టైం రైడర్స్ కూడా వాళ్ళు జస్ట్ నేర్చుకోవాలి, ఈ రైడింగ్ కల్చర్ ఎంప్రెస్ చేసుకోవాలన్న వాళ్ళకి కూడా ఇది బెస్ట్ ఆప్షన్. ఎందుకంటే చాలా లైట్ వెయిట్గా ఉంది, కాంపాక్ట్గా ఉంది, ప్రతి ఎక్విప్మెంట్ ఆఫర్ చేశారు, డ్యూయల్ ఛానల్ ABS సేఫ్టీ ఆఫర్ చేశారు, స్లిప్పర్ క్లచ్ ఆఫర్ చేశారు, టాప్ ఆఫ్ ద క్లాస్ ఎక్విప్మెంట్ ఆఫర్ చేశారు, మనకి USD ఫోక్స్, 41 mm షోవా బిగ్ పిస్టన్ ఫోక్స్ ఆఫర్ చేశారు, సో 300 mm డిస్క్ ఆఫర్ చేశారు. దీన్ని ఒక బెంచ్ మార్క్లకు తీసుకొచ్చారు ఇన్ టర్మ్స్ ఆఫ్ రైడింగ్ ప్లెజర్ అండి. మీకు జస్ట్ రిలాక్స్డ్ రైడింగ్ ప్లెజర్ కావాలి, సిటీలో నడిపేయండి, బయట నడిపేయండి, అంటే హైవేలో నడిపేయండి, మీకు ఆ కాన్ఫిడెన్స్తో ఎటువంటి ఫెటీగ్ లేకుండా, టైర్సమ్నెస్ లేకుండా హ్యాపీగా ఆఫీస్కి వెళ్ళేసి రావాలంటే చాలా ఎఫర్ట్లెస్ రైడింగ్ ఇది ఆఫర్ చేస్తుంది.
కంఫర్ట్ మీ దాంట్లో ప్రయారిటీ ఉంటే, అంటే రైడింగ్ ప్లెజర్ మీకు ప్రయారిటీ ఉంటే, కళ్ళు మూసుకొని ఈ బండి మీరు తీసుకోవచ్చు. అండ్ బుల్లెట్ ప్రూఫ్ రిలయబిలిటీ మనకు తెలుసు టీవీఎస్ వాళ్ళది. పార్ట్స్ కానీ ఆఫ్టర్ సేల్స్ ఇది మెయింటెనెన్స్ కానీ మరీ భారీగా ఏమి ఉండదు, చాలా రీజనబుల్గా ఉంటుంది కాబట్టి మీకు మెయింటెనెన్స్ కాస్ట్ కూడా తక్కువ పడుతుంది. సో ఈ పరంగా బండి నెక్స్ట్ లెవెల్. మైలేజ్ పరంగా నాకు తెలిసి మీరు సెన్సిబుల్గా నడిపిస్తే ఖచ్చితంగా మీకు ఇది 225cc బైక్ కాబట్టి దగ్గర దాపు 40 kmpl అయితే మీకు ఇవ్వాలండి. రియల్ వరల్డ్ కండిషన్స్లో మీరు దీన్ని నీట్గా రైట్ గేర్లో, రైట్ స్పీడ్లో, రైట్ ఆర్పిఎంలో నడిపించినట్లయితే ఖచ్చితంగా మీకు మంచి మైలేజ్ కూడా 40 వరకు అయితే వస్తుంది, ఎక్కువ గేర్ చేంజెస్ లేకుండా, ఎక్కువ క్లచ్ యూజ్ చేయకుండా ఉన్నట్లయితే. సో ఇది నా ఒక రివ్యూ అండి. వీడియో కనుక నచ్చినట్లయితే లైక్ చేసి, షేర్ చేసి, కామెంట్ చేయండి. సో మరొక రివ్యూలో మళ్ళీ కలుస్తాను. అప్పటి వరకు టేక్ కేర్, గాడ్ బ్లెస్ అండ్ రైడ్ సేఫ్.